नमस्कार मैं श्री समू टाइम दर्शक स्वागत जाना मुहूर्त लिखो एक गुरुत्वपूर्ण बातरी सोशल मीडियात सकुए निजर मन भाव प्रकाश करे किंतु हे क्षेत्र तो प्रत्येक मन रखा तो उचित जो सोशल मीडियात आपुनी निजर मन भाव प्रकाश करार समय एटा सीमा आपुनी पार करि जाब नालागे किंतु नलबारीर एजन युवके सकलो सीमा सेराय मुख्यमंत्री विषय अशालीन शब्द व्यवहार करि सामाजिक माध्यम अर्थात सोशल मीडियात दिसिल एटा विशेष पोस्ट तार पिछते नलबारीर एजन युवक इमरानर विरुद्धे एटा रुजु करा हैछे गुसर अति शीघ्रे ग्रेप्तार दाबी करिसे एक युवक जनक जानाइछे एक सविशेष मुहूर्त टाइम समूह दर्शक मुख्यमंत्री विरुद्धे अशालीन शब्द कवा इमरानर विरुद्धे गोचर रुजु करा हैछे नलबारी आरक्षी थाना गोचर इमरान आलीर विरुद्धे फेसबुकत मुख्यमंत्रीर विरुद्धे अशालीन शब्द प्रयोग करिसिल इमरान आलिये फेसबुक लाइव हत्यारू भाबुकि दिसिल इमरान आली नामर एजन युवके इमरान आलीर विरुद्धे जांगुर खाय उठिसे एटा नलबारीर सचेतन युवक नलबारी आरक्षी थानात एजाहार दाखिल करिले धर्मेश्वर हालय नामर युवकजने एजन युवकर विरुद्धे আৰু কেৱল সেয়াই নহয় ইমরান আলীক শীঘ্ৰে গ্ৰেপ্তাৰ কৰাৰো দাবী কৰিছে নলবাৰীৰ যুৱকজনে সামাজিক মাধ্যমত ফেসবুকত এটা ফেসবুক লাইভ কৰি পেলাই মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে অশালীন মন্তব্য কৰিছিল এজন নলবাৰীৰ যুৱকে আৰু তাৰ পিছতে এই যুৱকজনৰ বিৰুদ্ধে এতিয়া নলবাৰীৰ অইন যুৱক সচেতন যুৱক জামুৰ খাই উঠিছে আৰু যুৱককেইজনে এজাহাৰ দাখিল কৰিছে এই যুৱকজনৰ বিৰুদ্ধে আৰু অতি শীঘ্ৰে ইমরান আলী নামৰ এজন যুৱকক গ্রেপ্তার করবলে দাবি করেছে আরক্ষী মুখ্যমন্ত্রীর বিরুদ্ধে সোশ্যাল মিডিয়াত অশালীন শব্দ কোয়ার পিছতে এনে ধরনের রুজু করা হয় গোচর দৃশ্যাংশ দেখাইছো গোচর রুজু করার সময়ের এই দৃশ্যাংশ এজাহার দাখিল করা হয় এজনের বিরুদ্ধে সামাজিক মাধ্যমত মুখ্যমন্ত্রীর বিষয়ে অশালীন শব্দ ব্যবহার করে কোয়া কথা কেবল সেয়াই নহয় ফেসবুক লাইভত হত্যার ভাবুকি দিয়া ইমরান আলীর বিরুদ্ধে গোচর ইতিমধ্যে রুজু করা হয়েছে আর অতি শীঘ্রে এনে ধরনের সামাজিক মাধ্যমত অশালীন শব্দ ব্যবহার করা আর সামাজিক মাধ্যমের যি এক সীমা থাকে ব্যবহারের সেই সীমা পার করে যার বাবে এই যুবকজনের বিরুদ্ধে অতি শীঘ্রে বিহিত ব্যবস্থা গ্রহণ করবলে দাবি করে নলবারীর সচেতন যুবকে যোৱাকালি ২৭ তারিখে ফেসবুকত ইমরান আলী নামের লড়াজনে একটা লাইভ দিছে আর লাইভট সন্মানীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক লো একদম মানে অসভ্য গালি গালজ পাড়িছে লগতে তখন হত্যার ভাবুকিও দিছে এনেকুৱা মানে অশ্লীল কথা কৈছে যত মানে ভাষা নাই তো এনেকুৱা তার নাম ইমরান আলী ফেসবুকত ইমরান আলী বুলি আছে তেওঁর বিরুদ্ধে আমি এজাহার দাখিল করেছো আজি মই নিজে করেছো অসমৰ মুখ্যমন্ত্রী এজন এনেকুৱা অপমান করা আসলে এইবিলাক জেহাদী শক্তি এইটো কব গেলে জেহাদী শক্তি যেহেতু গোটে ভারতবর্ষতে পাকিস্তান বাংলাদেশের পর ছত্র সায়াত জেহাদী শক্তি চলি আছে এটা পিএফআই সিএফআইও নেতৃত্বত এনেকুৱা কাম করেছে তো এনেকুৱা নেতৃত্বতে এনেকুৱা লড়াবিলাকে এনেকুৱা সাহস করেছে তো অসম সরকারলৈ দাবি জানাইছো নলবাৰী আরক্ষী থানাত এজাহার দিলো আর এই এজাহারটি আমার ডিজিপি মহোদয়লৈ আহ্বান জানাইছো অতি শীঘ্রে এই কাল্পিকজনক করারটো করক করে তার উচিত শাস্তি দিয়ক যাতে ভবিষ্যৎ যাতে কোনেও এনেকুৱা অশ্লীল এনেকুৱা হত্যার ভাবুকি যে অসমৰ মুখ্যমন্ত্রী এজনক দিব নোৱাৰে কাকোই দিব নোৱাৰে তাৰ বাবে অতি শীঘ্ৰে কৰাটো কৰিব লাগে কৰাটোৰ উচিত শাস্তি প্ৰদান কৰক যাতে ভৱিষ্যতে কোনেও এনেকুৱা সাহস নকৰে এইটো আহ্বান জনাইছোঁ।